আসসালামু আলাইকুম, আমি আক্কেল আলী, আমারে চিনছইন নি আপনারা? আমি আপনারার আক্কেল আলী। ও তো শুটিং করাম আজকে। ওই দেউক্কা, কিলা বাবায় হরেক রকম পাগল দিয়া বাবায় মিলাইছে মেলা। মিলাইছেন মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। পাগলের মেলা। আর্টিস্ট আজকে, আও, আও, আও গো, এরকম, আও গো, আফা, I, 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 I they. এলা। বাবায় হরেক রকম পাগল দিয়া মিলাইছে মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। সব পাগল অকল একলগে মিলি গেছে। অইলো আমরার সমীর ভাই, সমীর ভাই, আপনার চেহারাটা একটু দেখউক্কা। সমীর ভাই সম্বন্ধে যদি আপনার, আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। আমরার সাবেক আক্কেল আলী পেজ, বর্তমানে সিলেটি নাটকপাড়া পেজ থাকি আপনারারে স্বাগতম। আজকে আমরার শুটিং টাইম হচ্ছে, শুটিং চলের। আমরার সমীর ভাই, সমীর ভাই বহুত পুরানা মানুষ। আসসালামু আলাইকুম। সমীর ভাই চ্যানেল সহ দীর্ঘদিন কাজ করছইন, বাংলাদেশ ফিল্ম ফেডারেশনও কাজ করছইন, অনেক অভিজ্ঞতাশীল একজন মানুষ। বেতারও, সিলেট বেতারর একজন নিয়মিত নাট্যকার। সবকিছুর পরে আমরার গ্রুপও অখন থাকি কাজ করবা। আমরার ডিরেক্টর হিসাবে আমরার সমীর ভাই এবং অ্যাক্টিংও করবা আমরার লগে, আমরার গ্রুপও। আর আউক্কা তে, আপনে দূরে কেনে? আর এই যে দেখে সুন্দর খা, গতকালকে ফাটিয়ে ফেলেছেন উনি, সেই হয়েছে, আমার দাদা ফাটিয়ে ফেলেছে। সেই হয়েছে। আগুয়া বা, কাজো সুন্দর খার লগে আছেন খালাসা। বাবা খালাসা, ইতা আনকমন, ইতা আর কুনানো পাইতা না, ওই দেউক্কা, ইবায় দবদবা দলা, আর হিবায় কি সিকসিকা খালা। আর এরা অইলো তো মিডিয়াম আর হকলতাই মিলাইয়া, খালায় দলায় বিম। ইবায় আছেন আমার লিমন ভাই, ইতা ফাটা ভাই, ইয়া ভাই সাবকা, ইতা কি জাত বরগাইন খাড়া করতে, ভাই, সাফতে, কি জাত বরগাইন খাড়া করতে, ভাই, খালেদ ভাই যাও। বাহ, সাব। আগো, রুবি খালাম্মা। আও গো, আও, আও, লাইভ এটা করিলাই, শুটিং আর কিতা করমু আইজ আর বুঝলাম না। মেঘ আইছে, আইও। ও রুবি খালা। আইও, রুবি খালা আইছইন আমরার আইজ। আসসালামু আলাইকুম, আমি আক্কেল আলী, আমারে চিনছইন নি আপনারা? আমি আপনারার আক্কেল আলী। ও তো শুটিং করাম আজকে। ওই দেউক্কা, কিলা বাবায় হরেক রকম পাগল দিয়া বাবায় মিলাইছে মেলা। মিলাইছেন মেলা। বাবা, তোমার দরবারে সব পাগলের খেলা। পাগলের মেলা। আর্টিস্ট আজকে, আও, আও, আও গো, এরকম, আও গো, আফা, I, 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 I they. আইও, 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 আইও বে, আইও বে, আইও। এ বাপি ভাই, তুমি খালি ইগুলো কষাকষি করো কেনে? ও না মিয়া। এই, আস, আস না। তুমি, তোমারে কইছি না, তুমি রুবির গালাতে হরিয়া থাকতায়। না, না, মজা কিতা? তুমি, তোমারে কইছি আমি, তুমি কিতা কেউ গো? আমি আক্কেল আলীর স্ত্রী আর হচ্ছে আমার ফুলা। তোর অরিজিনাল নাম ক। তুই আজ এই নাটকর পিঠে হামাইয়া অখন বই রইছত। নাটক আর বাস্তব দুইটাও সমান, কইলে অইলো একটা। না, ইগুর গেছে রিস্ক, ইগুর গেছে ক্যামেরা ধরা যাইতো নায়। কইয়া ফেললেন আপনে। তুমি কে গো? কোনটা কইতাম, আসলটা না নকলটা? না, আসলটা নকলটা, নকলটা কো। সাবেক ডাকাইত। বর্তমান। আগামী সান্তেরা। আগামী সান্তেরা। ইয়া, আমারে কইতে দেও না কিছু। কইলা, কইলা অবি। আমি ফাতেমা খানম রুবি, আপনারার, মেরজিনা। আপনারার নাম দিছইন মর্জিনা। তো ওই, এ রে, ও ভাই সাব। যেমনে মারমু জানোস নি? বড় ফালাই দিবা। বড় ফালাই দিবা জানোস নি? নাম ক। আসসালামু আলাইকুম, আমার নাম সাদিয়া। ও, গত 1 মাস, 1 মাস 15 দিন আছলাম ইটালিত ঘুরাত। ইটালিত? ইটালিত। তুমরা কিতার ভিসায় যাও বে ইনো? আমরাও তো সারা জীবন কাম করিয়া কুন্তা করতাম না। তুমরা বেটিন ফট করি যাওগি ইটালিত, লন্ডন, কানাডা, মেনাডা। কাহিনী, এর রূপের রহস্য কি? কানাডা, ইটালি না। তে? তারা যদি জানা নি স্বর্গে, নরকে সবখানো যাইতে পারবো। পাওয়ার রে ভাই। পাওয়ার রে ভাই। ইটা বেটিয়ারা পাওয়ার নায় নি? ই কথার কুনু প্রত্যুত্তর আছে নি? অবশ্যই, দিমু লাইভর মাঝে। তারার ভিসা ফ্রি। হ্যাঁ? তারার visa free. আর ঠিক, visa free Ni? আর পাসপোর্ট আছে, ইটা হন্তাই ভাই আনতে লাগে। সবটা ফ্রি। না, না, পাসপোর্ট নিজর, আর কিতা টিকিট ভিসা ইতা ভাই আনতে লাগে। আচ্ছা, এই, আচ্ছা, কইছে নি, ভাই আনতে দেন নি? পাসপোর্ট ভিসা ইতা বলে, টিকিট ভিসা বলতে বলে ভাই আনতে দিলেন। আমি তো বর্তমানে যে এখান থেকে কিতা কয়, বাংলাদেশ কয় না? ওই, ওই। বাংলাদেশ আছি। খোলাপুরি। আসসালামু আলাইকুম। আমি মিয়া মোহাম্মদ। ওই তো, ওই তো, ডাকাইতর বাচ্চা আইছে, ডাকাইতর বাচ্চা দৌড় দিছে। ডাকাইতর বাচ্চা দৌড় দিছে, আইয়াও দৌড় দিছে। বসর খা, বসর খা, বসর খা। আমার লিমন ভাই আছইন। ইতা দেখউক্কা, ইতা কি জাত জিনিস রে বাবা, ইতা বোল্ডার। ইতা বোল্ডার, কি জাত জিনিস এনে খাড়া করে। সব আল্লাহর সৃষ্টি। এক্সকিউজ মি ভাই, তাইলে একটু পরিচয় করাই দিবা। দিরাম। ওই দেখো আমার শিবুদা, ইতা দেখে কিতা পিস দেখা, ইতা ইন্ডিয়ান পিস ভাই, ইতা মাদ্রাজি ফিল্ম করানি যাইবো এরারে দিয়া। ইতা মাদ্রাজি ফিল্ম অইবো এরারে দিয়া। হ্যাঁ, হানিফ, দেখরানি? ও, এই দেখো, না, এই দেখো। বাবায় হরক রকম পাগল দিয়া মিলাইছি মেলা। এই যে, এই মোবাইল যাও না, তোর থাকি তোর মোবাইল লাম্বা বেটা। হানিফ, আমার বেলাল ভাই, আমার সমীর ভাই, আমার নাগদা, নাগদা সমীর ভাই, আমরার উদ্দেশ্য কিচ্ছু কইবো, আমরার গ্রুপ সম্বন্ধে। এই, ডায়লগ নিষেধ। সাইলেন্ট। সাইলেন্ট। দাদায় মাত্তা। All credits goes to Shiplu. Shiplu টিমো কাজ করি আমার খুব ভালা লাগে। আসলে আমার third day, third day planning. ইনো সবও অত্যন্ত বন্ধুসুলভ, তোর মাঝে কোনো অহমিকা নাই। ওটা সবচেয়ে বড় জিনিস এবং প্রত্যেকেও চায় ভালা করি কাজ করতো। আর আপনার প্রতি অনুরোধ, আপনারা আমরার নাটক দেখবা, শেয়ার দিবা, কমেন্টস করবা, গঠনমূলক সমালোচনা করবা। কোনানো ত্রুটি আছে, ভুল আছে, কোনটা করলে আমরা আরো বেটার দিতাম পারমু, তো ওটা অনুরোধ রইল। আর বিশেষ অনুরোধ, আমরার নাটকগুলা আপনারা দেখবা, ভালা লাগবে। Thank you দাদা। সমীর ভাই, সংক্ষেপে কিছু কউক্কা আপনার আজকের নাটক সম্বন্ধে। আসসালামু আলাইকুম। প্রথমে কইতাম চাইরাম, আমি সিলেটি ভাষায় মাতি, মাতলে ভালা লাগবো। কইতাম চাইরাম, আমি মোহাম্মদ শিপলু ভাইর আগ থেকে আমি অনেক ভক্ত। আক্কেল আলীও আর আগ তনে ভক্ত। তো আমি এক সময় ভাবতাম যে শিপলু ভাই একটা কিছু করবো, যেহেতু আমরা লগের, আমরা নাট্য লোকের মঞ্চ অভিনেতা। তো সেই হিসাবে আমি দীর্ঘদিন মানে নাটক জগতে ছিলাম না। তো ভাবলাম যে আমি একটা গ্রুপে কাজ করব। তো গ্রুপ চিন্তা ভাবনা করতে করতে এর মধ্যে আমি নাগদাকে পেলাম। নাগদাকে পাওয়ার পরে নাগদা বললেন যে, "শিপলু ভাই, এখানে তো আমি কাজ করতেছি।" ওই বললাম যে, "আমার মনের মতো মানুষ পাইয়া গেছি আমি।" শিপলু ভাই বলতে আক্কেল আলী গ্রুপে কাজ করার জন্য আমার মনটা স্থিত করলাম। আর আসলে যেটা আমরা সিলেট থেকে আমরা সুস্থ ধারার নাটকর জন্য আমার দৃষ্টিতে আমার আক্কেল আলী শিপলু ভাইকে আমি পছন্দ করছি, এই হিসাবে তান টিমো আইয়া যোগ দিছি। আর আমি আজকের যে নাটকটা করাম, সিএনজি দিয়া ছিনতাই, এই নাটকটার মাঝে বাস্তবতা আছে, আপনারা দেখবা, সমালোচনা করবা, আর আমাদেরকে উৎসাহিত করবে। আসসালামু আলাইকুম। Thank you Samir ভাই। আপনারা দেখতা পাররা আমরার গ্রুপর মোটামুটি সবে আছইন, ইবায় আছইন ফাতেমা খানুম রুবি। মোটামুটি ইনশাল্লাহ একটা সাজানি দিলাইছি, খারাপ নায়। আপনারা, ও আমার হউর বেটা আইছইন। আসসালামু আলাইকুম। তাইন আবুল বশর আমার হউর, আর কিতা আমরা নাম কইতা তাইন? বশর খা। বশর খা। এরে, এরে, চাচা, তোমার নাম ওখান বশর খা। বশর। তে ইগু আমার মুখে ধরি রাখছো শুনতে। আচ্ছা, ওকে। আমরা আস্তে আস্তে কামো আটি। আউক্কা। আমরা স্পটে যাই। এই, নাইন, নাইন, সবাই। আসলে আমরার আজকে যে নাটকটা, এটা অইলো গিয়া বর্তমান প্রেক্ষাপট লইয়া যে সিএনজির যে ছিনতাইগুলা অর, যারা ছিনতাই করের, একটা দুষ্কৃতকারী চক্র, এরার বিরুদ্ধে এটা একটা প্রতিবাদ, আমরার এই নাটকর মাধ্যমে একটা প্রতিবাদ জানানি। এবং এরা কি কৌশলে, গামছা এটা আনিল কা, ওটা আনিল কা। এই সুইটি, এই সুইটি, এই ও বেগো যে গামছা আছে, কই গামছাটা দেওয়ার লাগি যা। একটা তো আছে বান্দা জল। গামছা রোগ, এরে, নতুন গামছা আছে, তাই লইয়াও। তো আজকে আমরা যে সিএনজি ছিনতাই যেটা, যে চক্রটা করে, এরার উপরে ভিত্তি করি আজকের নাটক। আমরা চেষ্টা করবো এটা প্রতিবাদমূলক নাটক করার লাগি, এবং এরার যে কৌশল, এরা কৌশলগুলো আপনারার সামনে তুলিয়া দেওয়ার লাগি, এরা কোন কোন কৌশলে ছিনতাই করিয়া থাকে, আমরা এটার উপরে আজকের নাটক। আপনারা আমরার লাগি দোয়া করবা। জানেন আপনারা, আমি সরকারি চাকরি করি, সবসময় কাজ করতে পারি না। শনিবারটাও শুধু পাই, শনিবার করি। আর আদার্স ডে কাজ করলে এটা খুব, মানে 2টা 3টার পরে স্পট আওয়া লাগে। আর সবচেয়ে বিশেষ কথা যেটা, আমরার আক্কেল আলী যে পেজ আছিল, আমার আক্কেল আলী যে আগে যে আপনারা সাবেক আক্কেল আলী পেজ পাইতা যেটা, লইয়াও। আক্কেল আলী পেজটারে আমরা এটার নাম বদলাইয়া আমার, আপনারা জানেন আমার ইউটিউবে একটা চ্যানেল আছে, সিলেটি নাটকপাড়া ইউটিউব চ্যানেল। আমি নাটকপাড়া ইউটিউব চ্যানেলর লগে নাম মিল রাখিয়া আমি আমার পেজর নামটা করছি সিলেটি নাটকপাড়া। আপনারা সবে শেয়ার দিবা, আমার লগে থাকবা। আমরার পেজর ভিডিওগুলা দেখবা। এবং গতকালকে একটা শিক্ষামূলক আপনার যে প্রশ্ন ফাঁসের উপরে একটা ভিডিও আমরার পেজো ছাড়া আছে, আপনারা ভিডিওটা দেখবা, আশা করি আপনারার ভালা লাগবো। আর আমরার টিমর লাগি দোয়া করবা, আমরার লাগি দোয়া করবা, যারা আমার ইনো আছইন তারার লাগি দোয়া করবা, আমরা যেন ভালা কাজ করিয়া যাইতাম পারি। আজকে যে এরিয়াটা শুটিং করাম, এটা চমৎকার একটা এরিয়া। ওই দেখউক্কা, এটা শহর গ্রাম সব কিছু মিশ্রিত একটা এরিয়া। গ্রামরও পুরা একটা আপনার আবহাওয়া পাইবা, শহররও একটা আবহাওয়া পাইবা, সব কিছু আছে। যেমন এদিকে চাইলে আপনার গ্রাম, আবার এদিকে চাইলে শহরর একটা ফ্লেভার পাইবা, সব দিকে আছে। এদিকে একটু সামনে গেলেগি, অত সময় ধরে আমরা গ্রামর ভিতরে আছলাম, একটু সামনে গেলেগি পাইমু শহর। ওই দেখউক্কা, আইছি শহরো আমরা, ও আইছি পুরা শহরো, ও আইলাম পুরা শহরো। সবতা আছে, আমরার যে শুটিং স্পটটা ইনো মোটামুটি সবতা আছে। যাই হোক, আজকে বেশি সময় নিতাম না, কাজ শুরু করমু। আপনারা ভালা থাকবা, সুস্থ থাকবা, আমরার নাটকগুলা দেখবা এবং আপনারার গঠনমূলক কমেন্ট করি আমরারে আপনার ভালা মন্দ জানাইবা, আপনার চয়েস ভালা লাগা মন্দ লাগা জানাইবা। আর আমরার যে পেজ থাকি লাইভ করাম, আমরার এই লাইভটা শেয়ার করিয়া অন্যরে দেখার সুযোগ দিবা, আর আমরার লগে থাকবা। সবাই ভালা থাকবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।